안녕하세요, 손나무입니다. 제가 얼마 전에 장작패다가 도끼를 찍었는데 딱 찍는 순간 그 나무가 흔들려가 발가락을 찍었어요. 발가락 이거 다 죽었어. 이거 절단 나빴어. 그래가 그 이후에 제가 장작 패는 방법을 연구를 했는데 오늘 한번 보여드리겠습니다. 보든가 말든가 알아서 하시고, 여기 장작 많거든요. 잠깐만요. 장착하고 이렇게 장착을 해야 됩니다. 그리고 이 장작을 펼 때 절대로 손을 잡고 펴지 마세요. 왜냐면은 도끼를 이렇게 하다가 손가락 찍으면 큰일 나거든요. 그래서 이 장작이 별로 마음에 안 들어요. 그래서 이거 제대로 된 거 딱 놔놓고 갈라졌어요. 엄청 말랐어요. 이거 뭐 보니까 뭐 갈라졌는데 뭐 그 식이 뭐 그냥 쉽게 깨지는 거 아니냐, 그 생각하면 착각입니다. 이것도 손을 잡고 이러면 안 됩니다. 이렇게 집게로 딱 잡고 이래가 요거 잘 고르면 좋아요. 근데 딱 때린데 이거 안 들어가네. 이거 오늘 와 진짜 많이 말랐어. 근데 이게 이렇게 된 상태에서 도끼로 찍는 무게보다도 이 나무 무게가 엄청 강해요. 그래서 이렇게 찍으면은 안 쪼개지면 쪽팔리는데 쪼개집니다. 왜? 내가 누굽니까? 성류나무 아닙니까? 아이고 오늘만 영상 별로면 안 되겠네. 이거 내가 꺼야 되나? 그래도 반좀 많이 버려졌죠? 또 여기 또 손을 잡고 이러면 안 돼요. 그래서 이걸 딱 집게로 잡고 안전이 좋습니다. 캠핑도 좋지만은 이렇게 잘 찍어야 돼요. 그래가 이래가 또 내칩니다. 와 쪽팔려. 근데 이러다가 또 맞아 죽는 거야 이거. 어이 떨어졌다. 재수야. 자, 그래서 제가 하고 싶은 이야기는 뭐냐면요, 이렇게 꽂아놓은 상태에서 팡 때리다가 때리거든요. 안 보이려나? 꽂은 상태에서 팡 때리는데 요거 때려갖고 내가 이 발가락이 병실이 됐는데, 그래서 항상 할 때는 안전이 좋으니까 여기를 딱 찍고 이래가 거꾸로 내리치면은 그냥 나갑니다. 알았죠? 좋아요, 구독 팍팍팍 눌러주세요. 감사합니다.